ఓం శ్రీ గురుభ్యో నమః. వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం యోగ శాస్త్రంలో ఊపిరికి సంబంధించి, ఊపిరితిత్తులకి సంబంధించి, బ్రీతింగ్కి సంబంధించినటువంటి ఇబ్బందులకి ఏ విధమైనటువంటి ఆసనాస్ మనం చేయడం వలన ఈ శ్వాసకోశ సంబంధితటువంటి వ్యాధుల నుంచి మనం బయటపడవచ్చు అనే దాని గురించి మనం చూస్తే, ఈ ఊపిరితిత్తులకు సంబంధించినటువంటి సమస్యలు, లంగ్స్ సమస్యలతో మనకి శ్వాస అనేది కరెక్ట్గా అందకపోవడం అనేది జరుగుతుంది. అంతేకాకుండా ఇక్కడ మనకి ఈ విష పదార్థాలు కొంచెం శ్వాసలోవి మనకి ఉండిపోవడం వలన కూడా ప్రాబ్లం అనేది ఉంటుంది. అదే ఈ ఆసనాస్ మనం ప్రాక్టీస్ చేయడం వలన ఆ లంగ్స్లో ఉన్నటువంటి విష పదార్థాలు, విషవాయువులను కూడా మనం బయటికి శ్వాస ద్వారా బయటికి తీసేయడం వలన కూడా మనకి అక్కడ ఉన్నటువంటి ఇబ్బందుల నుంచి మనం బయటికి రావచ్చు. అయితే ఈరోజు మనం తెలుసుకోబోతున్నటువంటి ఆసనం వచ్చేటప్పటికి అర్ధకటి చక్రాసన. ఈ అర్ధకటి చక్రాసనంలో మనం చెస్ట్ కంప్లీట్లీ ఎక్స్పాండ్ చేసేటువంటి ఆసన కాబట్టి ఇది ప్రత్యేకంగా మనకి లివర్కి చక్కగా శ్వాసని అందించడంతో పాటు మనకి అక్కడ ఉన్నటువంటి ఇబ్బందుల్ని తీసేయడంతో పాటు రక్త ప్రసరణ అనేది చాలా బాగా అందించడం అనేది జరుగుతుంది. ఈ విధంగా మనకి రక్త ప్రసరణ అనేది ఈ చెస్ట్ కంప్లీట్గా మనకి పార్శ్వథొరాసిక్ మొత్తం అంతా కూడా బాగా చెరగడం వలన కంప్లీట్ శ్వాస తీసుకోవడం, కంప్లీట్గా శ్వాసని రిలీజ్ చేయడం అనేది రెండు కూడా మన శరీరానికి శ్వాసలో ఉన్నటువంటి దోషాలు అనేవి కూడా మనకి తొలగిపోవడం జరుగుతుంది. మనం నార్మల్గా బ్రీతింగ్ తీసుకునేటప్పుడు కంప్లీట్ బ్రీతింగ్ అనేది నార్మల్ బ్రీతింగ్లో కనుక చూస్తే కనుక 500 ml బ్రీత్ వరకు మాత్రమే జరుగుతుంది. కానీ మన యొక్క ఊపిరితిత్తులకి, లంగ్స్కి ఉన్నటువంటి కెపాసిటీ కనుక చూస్తే కనుక 6 liters ఆఫ్ ఎయిర్ని మనం ఫిల్ చేయొచ్చు. కానీ మనం అంత శ్వాస అనేది నార్మల్గా మనం తీసుకున్నటువంటి శ్వాసలో మనకి జరగదు. అందువలన ఇలాంటి ప్రాణాయామాస్ ప్రాక్టీస్ చేయడం మరియు ఆసనాస్ ప్రాక్టీస్ చేయడం వలన మనం 5 liters ఆఫ్ బ్రీత్ని మనం ఈజీగా తీసుకోవడానికి ఉపయోగపడుతుంది. ఈ విధంగా శ్వాసని మనం కంప్లీట్గా ఊపిరితిత్తులంతా కనుక మనం నింపడం వలన అక్కడ ఉన్నటువంటి టాక్సిన్స్ అన్నీ కూడా బయటికి వచ్చేయడం, శ్వాసకోశ సంబంధించినటువంటి జబ్బుల నుంచి లైక్ ఆస్తమా అండ్ బ్రాంకైటిస్ ఇలాంటి సమస్యల నుంచి కూడా మనం బయటికి రావడం అనేది జరుగుతుంది. అర్ధకటి చక్రాసన అనేది ఏ విధంగా చేయాలో ఇప్పుడు మనం చూద్దాము. ముందుగా ఈ అర్ధకటి చక్రాసన చేసేటప్పుడు స్టాండింగ్ పొజిషన్లో రావాల్సి ఉంటుంది. ఈ విధంగా తాడాసనలో ఉండాలి. ఈ ఆసనాన్ని సైడ్ యాంగిల్లో ఏ విధంగా చేయాలో నేను మీకు ఇప్పుడు చేసి చూపిస్తాను. తాడాసనలో నుంచిన తర్వాత శరీరం అంతా కూడా చక్కగా బాగా సాగతీస్తూ స్ట్రైట్గా నిలబడేలాగా చూడాలి. తర్వాత 2 చేతుల్ని కూడా ఈ విధంగా వెన్నెముక దగ్గర సపోర్ట్గా పెట్టుకోవాల్సి ఉంటుంది. ఇప్పుడు శ్వాసని తీసుకుంటూ నెమ్మదిగా ఈ విధంగా అప్పర్ బాడీని బెండ్ చేస్తూ వీలైనంత వరకు స్లోలీ శ్వాసను తీసుకుంటూ పైకి వచ్చేసేయాలి. ఈ ఆసన స్థితిలో మనం స్టార్టింగ్గా చేసేవాళ్ళు ఒక 10 times వరకు ఆసన స్థితిలోకి వెళ్ళటం రావటం లాంటిది చేయండి. ఇబ్బంది లేదు, ఈ ఆసనంలో నేను ఉండగలుగుతున్నాను అనుకున్న వాళ్ళు ఈ ఆసన స్థితిలోని ఒక 30 seconds వరకు స్థితిలో ఆ విధంగా ఉండే విధంగా చూసుకోండి. ఈ విధంగా ఎవరికైనా కనుక హ్యాండ్స్ని పెట్టే ఇబ్బంది అనేది అనిపిస్తుంది అనుకుంటే ఈ విధంగా కూడా సపోర్ట్ అనేది తీసుకోవచ్చు. కానీ మోస్ట్లీ అనేది మనం ఈ విధంగా హ్యాండ్ సపోర్ట్ అనేది తీసుకోవడానికి ట్రై చేయాలి. లేదు బాగా ఈ ఆసన చేసేటప్పుడు ఇబ్బందిగా ఉంది అనుకున్న వాళ్ళు ఒక గ్రిల్ ఆర్ విండో ఈ విధంగా హెల్ప్ తీసుకుని కూడా ఒక హ్యాండ్తో కూడా ఈ విధంగా ముందుగా ఇలా ప్రాక్టీస్ కూడా చేసుకోవచ్చు. ఇది బేసిక్గా చేసుకునేటువంటి పద్ధతి. ఆ విధంగా చేసుకున్న తర్వాత మనకి ఫ్రీగా మన శరీరం అనేది ఫ్లెక్సిబుల్గా బ్యాక్కి బెండ్ అవుతుంది అనుకున్నప్పుడు ఈ కంప్లీట్ అర్ధకటి చక్రాసనాన్ని
ప్రాక్టీస్ చేయాల్సి ఉంటుంది. చూసారు కదండి ఈ అర్ధకటి చక్రాసన అనేది ఏ విధంగా చేయాలో. అయితే ఈ అర్ధకటి చక్రాసన విపరీతమైనటువంటి నడుము నొప్పితో బాధపడుతున్న వాళ్ళు, మరియు స్పాండిలైజర్స్ ఉన్నవాళ్ళు, హెర్నియా ప్రాబ్లం ఉన్నవాళ్ళు, రీసెంట్గా స్టమక్కి సంబంధించినటువంటి ఏదైనా సర్జరీస్ జరిగిన వాళ్ళు కూడా ఈ ఆసనాన్ని వేయొద్దు. రిమైనింగ్ వాళ్ళందరూ కూడా ఈ ఆసనాన్ని రెగ్యులర్గా ప్రాక్టీస్ చేసుకుంటూ ఈ ఆసనం యొక్క బెనిఫిట్స్ పొందుతారని కోరుకుంటూ నమస్తే.